বিয়াই সাব, চা শরবত খাইতাম না, এক কাম করো, দামান বেটা খানো লইয়া আও, দেখিলাই। ও খানো রে কুদ্দুস, আমার কালাম কুতারে ভাই লইয়া আয়। তাইন তাইন যাইতা কি, তান তান উড়া তাড়া বেশ, বুঝছত নি? লইয়া আয়। কো আই তো সাজার কাম নাই, দৌড়ে আও, বাড়ি আও। ওগো মইজি, বিয়ার তারিখ 22 মাসর 25 তারিখ গেছে মঙ্গলবারেউ থাকউক। কিতা গো, কিতা অইছে? খালি চিল্লাও কিতার লাগিন? চিল্লাইতাম না তো করতাম কিতা কছাইন? অউ লাগে 101টা দামান দেখিয়ার, তোর এগুতা দামান খাটে না কছাইন। হায় রে গো মাই, বাগর যুগর এগু দেখাইতা কিন্তু একটা মাত আছলো না। এগু দেখাইবা এগুর পাও ফাটা, এগু দেখাইবা এগুর আত ভাঙ্গা, এগু দেখাইবা কল্লা বেকা, এগু দেখাইবা কালা। তে কিলা খাটিবো আমার কওছান? ও মাই রে গো, এখন আমি হিরোর লাখান চেহারার দামান দিগু পাইতাম কানো কছাইন? হিরোর লাখান যদি অয় না, তে আমি বিয়াও করতাম না, লাগে বুড়াই যিমু। আইজ দিনো যাইয়ার, ইনো যেন সুগরা খাটে না, তে আমি সালামি অইতে পারতাম না, সালামি মনো কর দিয়ার 20-30 হাজার টেকা। ইজ্জত যায় না দইলে আর খাইছো যায় না মইলে, তুমার খাইছো দইলে কি তুমি বুড়া অইতায়, বুঝছো নি? আমার আরো তো ফুড়িন বেদলাম, হিতার দামান খাটি যায়, তুমার দামান খাটে না। আর ভাই হুনো, আইজ যেন যাইয়ার, ইনো অইলো গি আমার লাস্ট আর ফাইনাল, ইনো তো তুমার দামান খাটে না, তে আর তুমি বুড়া অইয়া, আমি আর কুনুদিন তুমার লাইন বিয়ার মাতে কুনুখানো যাইতাম না, চলো। চাচা, ই গাড়ি খানতে বদলাও না কেনে? ইখানর তলে ডিফা তালি দিতে দিতে কত ডিফা তালি দিলায়, কিন্তু ইখান তো আর 3 দিন বাদে বাদে নষ্ট অই যায়, অউ হ্যান্ডেল ভাঙ্গি যায়, অউ তেল নাই অই যায়, অউ গিরিজ খাইলায়, মোবিল খাইলায়, অত খানতে বদলাও না। এখন তো কত ডিজিটাল বার অইছে। হবা হুন, ইখান বদলাইমু কিলা, ইখান আমার বিয়াত আইছে। হুন, আগে আগে বিয়া শাদিত অউ টেটকার দিতা, অউ অটো দিতা, সাইকেল দিতা, এবলা ইতার দিন গেছে গিয়া। বিকালে মারা অইতো, তুই হ্যান্ডেল লগু আন, অখান স্টার্ট দে, আর আইতে সময় তেল আধা লিটার আনিস, তেল খালি। খালি নি? কেরাসিন আনিস, যা। আধা লিটারে তিন মারা অইতা। হ্যাঁ? হিবায় কইয়ার মারা দিতাম। ইবায়দি ফুয়াইগু দেখাত আইতরা, কইনা বেটি, কইনা বেটির মা। না, ফুয়াইন তো আগুলিও এক লাইনে লাইনে দিলাইছি, অগুতাও দিলাই। ওই, তেল আনা লাগতো নায়। আইও, আইও, বাড়িত কুটুম আইতরা। আয়, বাড়িত আয়। বিয়াই সাব, চা শরবত খাইতাম না, এক কাম করো, দামান বেটা খানো লইয়া আও, দেখিলাই। ও খানো রে কুদ্দুস, আমার কালাম কুতারে ভাই লইয়া আয়। তাইন তাইন যাইতা কি, তান তান উড়া তাড়া বেশ, বুঝছত নি? লইয়া আয়। কো আই তো সাজার কাম নাই, দৌড়ে আও, বাড়ি আও। আও তে ইনো, চান ফাড়াই আও। হো ভাই সাহেব, হেমাগদার, হেমাগদার, চশমা খুল, খুল অখান। হেই, উঠ, করে দা, চা শরবত আনগি যা। ও বেন, ও আমার ফুয়া, ও আমার সবর হরু ফুয়া, ফুয়াইন আগুলি বিয়া দিলাইছি, একগু একখানো দিছি। আমার বড় ফুয়া থাকে আমেরিকাত, এর হরুগু থাকে লন্ডন, এর হরুগু থাকে দুবাইত, আমার যতগু যতখানো আছইন নারি, সব সুখে শান্তিতে আছইন। ওগো, দেখ চাইন তোর কাটিছে নি, যদি কাটে তে আমি মাথা কি দিয়া বইতাম। আসসালামু আলাইকুম। দেখতে তো বুঝা যার হাট্টা গুট্টা আছে, বাড়ি উড়ে উড়িতে পারবো, বাসন উসন মাঞ্জিতে পারবো, কুনু সময় কাপড় উপড় নিয়া মেলিয়া দিতে পারবো। ও আম্মা, খাটিছে কিন্তু চেহারা তো তোরা খালিয়া না খালিয়া না দাগ মারে। তুমি এখন কিতা দুধর ডিব্বা খাইলিতায় নি? ও বিয়াই, গুছা করার দরকার নাই কুয়া। আমার আরো ফুয়াইন যেতা আছলা, হিতা ওলা একটু বেগড়া আছলা, কিন্তু আমার ই ফুয়া বাছা ফুয়া, হরু ফুয়া, বুঝছো না নি? ই ফুয়ারে আমি কিতা না শিকাইছি? আল চোয়া, গাছ কাটা, বার বোয়া, ধান খেত, রুয়া রুয়া, উঠান ফুরা, মানে সবতা শিকাইছি, বুঝছো না নি? কারণ ই ফুয়া বিয়া দিতে লইতাম কেনে দম, যেতা কইছি ওতা যেতা যায় যাউক দম। মানে কইছি ই ফুয়া বালা জাগাত বিয়া দিমু, বুঝছইন নি? ওই, তুন কিছু দান্দর লগে মাথা তো করবার অইলে জলদি করিলা, কিছু জিগিবার অইলে জিগা। তুমার নাম কিতা? পড়াশোনা কতখান করছো? আমার নাম কালাম, আমি সবরে করি সালাম, আর স্কুলো গিয়া আমি অতখান তুড়া পড়ছি। আচ্ছা, বুঝলাম তুমি অতখান পড়িছো, এখন মাত হুনো চাইন। আমার ফুড়ি বিয়ানে উঠিবো 10টা 11টার সময়, উঠার আগে কিন্তু তাইর চা রেডি করা লাগে, চা নিয়া তাইর টেবুলর মাথার আগে থুয়া লাগে, তুমি চা রান্ধিতে পারো নি? যেমন ভাত রান্ধা, ঘর হুরা, লেফা মুছা, আমরা উঠান উঠান ইতা লেফা লাগে, আগন মাস আইলে, বুঝছো নি? ইতা তুমি পারো নি? তরকারি উকারি রানতে পারো নি? কাপড় চোপড় ধুইতে পারো নি? ধুইয়া ইতা নিয়া আবার মেলিয়া দেওয়া লাগবো, ইতা সব ধুইতে পারবায় নি? বাসন সুন্দর করি মাজতে পারবায় নি? চালির বাসনও আছে। ও কিতা মাতিলা বেআইনে? আমার ফুয়া ইলা কুনু কাম না পারে না, সব পারে। আমার সব ফুয়াইন্তরে যতখান কাম শিকাইছি, একলা ও ফুয়ারে এর তনে বেশি শিকাইছি। আমার ই ফুয়ায় কিতা না পারে, সব পারে। ইতা যতখান কইয়া গেছে, এর তনে তিন ডাবল পারে। আর তুমি চার কথা করায়, আমার ফুয়ার আতর চা যুদি একবার কেউ খাইলায়, সারা জীবন ভরা ইয়াদ থাকবো। হুনো গো মইজি, খালি ইতাও নায়, ইগিয়ে ফাকা বাইন্দিতেও পারে, কুলাও বাইন্দিতে পারে, খাড়াও বাইন্দিতে পারে, সবতা বাইন্দিতে পারে ইগিয়ে। আর খালি ইতা নায় রে গো মইজি, আমার ভাইয়ে তুমার গুয়াও পারতো পারে, নাইকলও পারতো পারে, সবরিও পারতো পারে, বড়ইও পারতো পারে, সব কিছু আমার ভাইয়ে পারে। আচ্ছা, ও ভাই আও, অন্য। আমার বেড়া লাগাই দিবা। ও ভাই, তো কও চাই, মাত কিছু আগেদি আগুয়াইন। আগুয়াও, আগুয়াও। সবটা ঠিক আছে আম্মা, আমি মরর মাত ক্লিয়ার করতাম চাইয়ার। ওই, ওই, ও সুন্দর মাত মাতিছো, মরর মাত আগে অই যাউক গিয়া। আমার ফুয়াইন আগে যেগুন বিয়া দিছি, আগুলিন তো নগদ মর আছলো। আব্বা, আমার এখান মাত আছলো, নগদ 5 লাখ টেকা মর লাগবো, আর নাইলে আমি বিয়া করতাম নায়। মাই রে গো মাই, 5 লাখ টেকা দি আমি ও বেটারে বিয়া করতাম নি? না রে গো কইনা বেটি, রাগ করিও না। এক ফুয়া হুরুতনে বড় করিয়া, ইগুরে কাম কাজ হিকাইতে হিকাইতে, স্কুল পড়া, মসজিদ পড়া, সারা হিকাইয়া ইগুরে মানু বানাইতে কত টেকা খরচ আছে, বুঝছো না নি? টেকার মাত ছাড়ি দেও। ইতা তো মর কম কইছে, বরং আরো বেশ কইতো আছলো। 5 লাখ টেকা তেমন কিচ্ছু নায়। আর আমার ই ফুয়া, 10 গাঁওর মাঝে বাছা এক ফুয়া, ইলা ফুয়া ই গাঁওত নাই আর, বুঝছো না নি? ই ফুয়া যত কাম হিকছে আরি, এক ফুয়া বিয়া দিতে যতখান কাম কাজ করা লাগে, এতনে 10 গুণ বাড়িয়া আমি আমার ফুয়ারে কাম হিকাইছি। কারণ আমি জানি, বিয়া দেওয়ার বাদে মানষর বাড়িত গিয়া কতখান কাম কাজ করা লাগে। আর নায় বাদে মানষে খুঁটা দিবা, তোর মা বাপে ইতা কাম হিকাইছইন না নি? আর ফুয়াইন ইতা ঘরো রাখার জিনিস নায় তো, পরর বাড়ি দিতে অইবো, কাম কাজ হিকাইতে লাগবো। আচ্ছা, মরর কথা জাগাত রইলো, তুমার তানো 5 লাখ মর পাইবায়। মাত ইখান, আমরার মাত আরাকখান রইছে, আমরার ফুড়ির লগে বাইক দেওয়া লাগবো, কিন্তু আমরার ফুড়ি কিন্তু বাইক চালানি জানে। হায় রে আল্লাহ, এমন এক দিন আইয়া পড়লো, ফুয়া বিয়া দিতে অইলে লগে বাইক এখান বেউরে দেওয়া লাগে। আমিও বিয়া করছি, আমার লগে উল্টা টেটকার এখান আইছে, আরো বউত সামান আইছে। এবলা ফুয়াইন বিয়া দিলে আরো উল্টা দিয়া দিতায়। ও বিয়াই, আমি তো আসমান থাকি ফাড়িয়া মাতিয়ার না, যেলা এখন চলে ওলা আমি মাতি, ইটা তো আগে তুমার জমানার মাত ইখান, এখন যেলা চলে ওলা কইয়ার আমি। আচ্ছা বিয়াইন, হুনো, আপনার মাত আমি রাখছি, বাইক এখান আমি দিলাইমু, তুমার ফুড়িরে আমি বাইক দিলাইমু, কিন্তু জুরি মাল সামান্য দিমু, আর অউ যে লাকড়ি যেতা, ইতা আমি দিতাম পারতাম, পালং আমি দিতাম পারতাম না, আমার ই ক্যাপাসিটি বর্তমানে নাই। ও কিতা কও বিয়াই কও চাইন, তুমার 5 লাখ মর আমরা মানিয়া নিলাম, তুমি বাইক দিবায়, ইখানো যখন হকলতা মাতে কথা বইলো, তুমি এখন কও খালি জুরি মাল দিবায়, ইতা তো অইতো না রে বা, পুরা লাকড়ি মারো, পুরা সেট দেওয়া লাগবো। আর তুমার মনো কিতা বিয়া কিতা কুটিমুটি করি অইবো নি? কুটিমুটি করি তো অইতো না, বিয়া পুরা ধুমে ধামে অইবো, আমার ফুড়িয়ে পুরা 20খান বলেরো লইয়া আইবো। আচ্ছা, গাড়ি লইয়া আউক্কা 20খান, মানুষও আকারে 20 জন লইয়া আউক্কা, না 100 জন লইয়া আউক্কা, ইতার লাগি রইছে না, আমার বড় বন্ধ প্যান্ডেল বান্ধিয়া খাবাইলিমু তুমার ফুড়িরে, অসুবিধা নাই। না রে বাবা, বিয়া ইতা না, লাকড়ি মাল আমি জুরি মাল দিমু, লাকড়ি মাল দিতাম পারতাম না এখন। এবলা লাকড়ি মালর যে দাম, বারইয়া যাইবো গি আমার বুড়া বেটার ফাম, বাদে দিতা না মানষে কুনু কাম। ও বিয়াই, তুমার ই মাতো আমার একমত অইছে না, কারণ তুমি ইতা দিতায় না কিতার লাগি? হয়তো তুমার ফুয়ায় গিয়া রান্দিয়া খাইতো, তুমার ফুয়ায় গিয়া বিছনাত ঘুমাইতো, অত যেতা নিবায় ইতা তো তুমার ফুয়ারও থাকবো না নি। তে আর যুদি এখন মাত কথাও দে এক অয়, আমার মতে তুমার মতে মিলে, সব মাত যুদি ফাক্কা অই যায়, তে আমার ফুড়িয়ে সোনার আঙ্গুটি লইয়া আইছে, অগু ফিন্দাইয়া দিয়া যাইবো। সোনা? ও আচ্ছা, বুঝবাইয়ার। আমার ফুয়ার মুখ চাউনি সোনার আংটি এগু দিয়া যাইতা, অখান না নি? ও আচ্ছা, ইতার চিন্তা করি না, কুনু অসুবিধা নাই। আপনে নিশ্চিন্তা, নিঃসন্দেহ সোনার আংটি ফিন্দাইয়া দেউক্কা, মুখ চাউনি দেউক্কা, কুনু অসুবিধা নাই। আর মাল সামান, আচ্ছা, একটা চেষ্টা করমু না, দিলাইমু। তে আর লেট করি লাভ নাই, ধর গো, অগু দামান বেটার আতো ফিন্দাইয়া দে। ও বা দামান বেটা, আমার ফুড়ির খুব ইচ্ছা আছলো, অলা তুমার লাখান উচা মুটা রঙে রূপে কামে কাজে পুরা সুন্দর এগু দামান বেটা পাইবার। তো আমার ফুড়িরও মনর ওয়ামা পুরা অইছে, আর আমারও মনর ওয়ামা পুরা অইছে, আমার মনর মতো একজন দামান পাইছি। আমিও শান্তি অইলাম বউত দিনে, কারণ আমার টেনশন আছলো ফুয়াগু লইয়া, বুঝছো না নি? অখন ফুয়াও বিয়া দিলাইয়ার, আমিও শান্তি। চাচা, বিয়ার তারিখ অখান আমি ফালাই দেই না চাচা। ও, ফালাও, অসুবিধা, ইগু আমার ফুয়ার লগর ফুয়া, বুঝছো না নি? ফালাও, অসুবিধা নাই বাবা, ফালাও। ওগো মইজি, বিয়ার তারিখ 22 মাসর 25 তারিখ গেছে মঙ্গলবারেউ থাকউক। হে, ইগি ইতা কি জাত তারিখ দিলো? আমার তো বাপর জীবনে, অউ যেন বুড়া অইয়া আরছি, ইতা তো কুনুদিন হুনলাম না যে 22 মাসর 25 তারিখ আর গেছে মঙ্গলবারে। ওগো মাই, তুই কুনতা বুঝছত নি? না গো আম্মা, আমি তো কিছু বুঝলাম না। এ হে, বেআইনে মনে বুঝছইন না, বেড়া লাগিছইন। ও বেআইন, মাত অইলো গিয়া, পুষ মাসর 22 তারিখ আর আগামী মঙ্গলবারে বিয়া। আপনে বুঝছইন না, বুঝাত থুড়া গন্ডগোল অইছে। আচ্ছা, এখন বুঝছি। তে তো বালা সুন্দর তারিখ আছে, এদিন আমরার কুনু কাম কাজ নাই, অইবো, বালা অইবো। ঠিক আছে, অইবো। তাহলে আর চা শরবত খাইয়া আপনারা যাইবা কি না রইবা আজকে? না, না, যাইতাম গিয়া। চা শরবত, আইছি মান থাকিন জফের চা শরবত দিতো। আবু এক গ্লাস পানিও আমারে দিছে না, সিরার ফয়দা। তে বিয়াই, এখন আমরা যাই গিয়া, উঠি তে, হে? আম্মা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রে বাবা, থাকো বালা বাসি, আও। যাও। ওই, তারে লইয়া ঘরো যা, আস্তে আস্তে যাইস, যা। চাচা, আমার মাত এখান। অনো আও তে, অনো আইয়া বইয়া মাতো। তুমার আবার কিতা মাত রইলো? চাচা, ও তুমার ফুয়া যেন কালাম। কালামর বয়স আমার থাকি বেশ অইবো না কম অইবো? তুমার তনে কম। কম নি? আমি চাচা দেখো, আপনার ফুয়ার লগর এক ফুয়া নায়। আমি বিগত কত বছর থাকি আপনার বাড়ি কাজ কাম করিয়ার, আপনার লগে রইয়ার। আপনে আমার ফুয়ার মর্যাদা দেইন আমারে। আর আমার যেন বয়স আলিয়া ফুবর পথে যার, ইখান আপনে বুঝইন না।